హాయ్ అండి, వెల్కమ్ టు శాంతిస్ గార్డెన్ అండ్ విలా. ఈరోజు నేను ఆ గార్డెన్లో కిచెన్ వేస్ట్ని ఎట్లా యూజ్ చేయాలి అన్నది నేను షేర్ చేసుకుంటాను. ఇది అందరికీ తెలిసిందే, చాలా ఇప్పుడు అన్ని వీడియోస్లో వస్తున్నాయి. బట్ నేను నా గార్డెన్లో ఇవ్వడానికి నేను షేర్ చేసుకుందాం అనుకుంటున్నాను. ఇది కిచెన్ వేస్ట్ అండి. 3-4 డేస్ది నేను ఇట్లా స్టోర్ చేసుకుని ఒక్కసారి యూజ్ చేస్తూ ఉంటాను. వాటిని ఇట్లా చెట్టు మొదల్లో ఇట్లా బౌల్ కానీ బాటిల్ కానీ పెట్టి ఇస్తూ ఉంటాను. లేకపోతే కవర్లో పాలిథిన్ కవర్ ఇట్లా కొంచెం కొంచెం ఇట్లా తీసుకుని ఎయిరేషన్ అవుతుంది అంతే. ఇట్లా వేసినాక ఇక్కడే కొంచెం మట్టి ఉంటుంది కదండి, తీసి కొంచెం అట్లా వేసిస్తే అయిపోతుంది అంతే. 10-15 డేస్లో ఇది కంపోస్ట్ అయిపోదండి, మెత్తగా అయిపోతుంది, కరిగిపోతుంది. అట్లా ఇలా బాటిల్లోనో ఎందులోనో వచ్చేసి అంటే నీట్గా ఉంటుంది అంతే, అంతకుమించి ఏం లేదు. ఇలా డైరెక్ట్గా కూడా ఇచ్చేయచ్చు. కొంచెం ఆ చెట్టు దగ్గర ఉన్న కొంచెం మట్టి తీసేసి కింద కూడా ఇచ్చేయచ్చు. ఇవ్వండి, నేను ఇచ్చేసాను. ఇది ఇవైతే ఇంకా వాటర్ వేస్తుంటాం కదా, ఇది సమ్మర్ కదండి, ఈ చెట్టు మొదలు వేసినా ఏమీ కాదు, త్వరగా కంపోస్ట్ అయిపోతుంది. కరివేపాకు మొక్కలు చూడండి, ఇది చెట్టు చిగురు వస్తుందా. ఇది కిచెన్ వేస్ట్ అండి. చూడండి, నేను ఇట్లా కిచెన్ వేస్ట్ ఇస్తుంటాను. ఇక్కడ చెట్టు మొదల్లో కూడా ఇస్తుంటాను. కొంచెం కొంచెం ఇస్తే మెల్లగా అదే కంపోస్ట్ అయిపోతుంది. అట్లా కంపోస్ట్ మేము ఎట్లా ఇస్తుంది, ఇదండి ఈ చెట్టు మొదల దగ్గర ఏదైనా కవర్ పెట్టుకుంటా, పాల కవర్ కానీ, సర్ఫ్ ప్యాకెట్ కవర్ కానీ, వాష్ చేసి ఆయిల్ కవర్స్ ఏమైనా ఉంటుంది కదా, అది పెట్టేసి ఇందులో వచ్చిన వీడ్స్ అన్నీ తీసేసి నేను వేరే దగ్గర పడేయనండి, దీంట్లోనే పడేస్తుంటా. లైక్ చూపిస్తూ ఉండండి, వేరే మొక్క తెచ్చున్నా అట్లా మార్నింగ్ చేసాను. ఇదిగండి వీడ్స్ అన్నీ తీసి నేను ఈ కవర్లోనే పెడతాను. అది ఎట్లా ఎండిపోయి కంపోస్ట్ అయిపోయి దాని మీద మొక్క వేసేస్తాను అంతే. అలా వేసినానండి చూడండి గారు. ఓకే అండి, మిగతా మొక్కలకన్నా నేను ఇచ్చుకుంటా కెమెరా ఆఫ్ చేసి. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్. బాగుంది, ప్లీజ్ సబ్స్క్రైబ్.